더운 것 같긴 합니다만. 이제 시작이었어. 도착을 했습니다. 예은이도 짐이 너무 많아. 가자. 가자. 날로 피울 건데 고구마를 가져오면 여기서 구워 먹을 수가 있대요. 늦었어. 고구마 늦었어. 사와. 눈에 영혼이 없지. 행복하지 않니? 아니 좋아. 생일 축하해. 우리 훈련 받으러 온 것 같아. 약간 훈련하는 느낌이다. 48년 동안 고기를 구워오신 이시윤 장인. 장인의 삼겹살. 아직도 한참 남았다. 따라라라. 거기 주세요. 유하. Hello. 사장님이 사진 찍어준다고 해서 안녕하세요. 이제 사장님 있는 대로 갈 거지롱. 저기가 메인실.